యెమెన్లో శనివారం జరిగిన వైమానిక దాడుల్లో మృతుల సంఖ్య 140 దాటింది. తిరుగుబాటుదారుల ఆధీనంలో ఉన్న ప్రాంతంలో ఓ చోట అంత్యక్రియలు జరుగుతుండగా దాడి జరిగింది. సౌదీ నేతృత్వంలోని సంయుక్త బలగాలు చేసిన దాడుల వల్లే తీవ్ర నష్టం సంభవించినట్లు తిరుగుబాటుదారులు ఆరోపిస్తున్నారు. ఈ దాడిలో 520 మందికి పైగా తీవ్రంగా గాయపడ్డట్లు తెలుస్తుండగా మృతుల సంఖ్య మరింత పెరిగే ప్రమాదం ఉందంటున్నారు. ఈ ఘటనపై స్పందించిన ఐక్యరాజ్యసమితి ప్రతినిధులు యెమెన్లో దాడులపై దర్యాప్తు జరగాల్సి ఉందని, వెంటనే శాంతి స్థాపనకు ప్రయత్నించాలంటున్నారు. యెమెన్లో ప్రభుత్వానికి తిరుగుబాటుదారులకు మధ్య పోరాటం కొనసాగుతుండగా ప్రభుత్వానికి మద్దతుగా సౌదీ సంయుక్త బలగాలు తిరుగుబాటుదారులపై దాడులు చేస్తున్నాయి. ఈ ఏడాది మార్చిలో ఓ చోట చేసిన దాడుల్లోనూ 24 మంది చిన్నారులు సహా 119 మంది ప్రజలు మృత్యువాత పడ్డారు. యెమెన్లో సంయుక్త దాడులు ప్రారంభమైనప్పటి నుంచి 6,700 మందికి పైగా మృత్యువాత పడగా వారిలో చాలా మంది అమాయక పౌరులే చనిపోయారని పౌర హక్కుల సంఘాలు ఆరోపిస్తున్నాయి.